안녕하세요. 김필수 자동차 연구소의 김필수입니다. 오늘 주제는요. 미래의 모빌리티, 이 소음을 싫어한다 라는 주제로 말씀드리고 있습니다. 지금 전기차 아마 소음이 없다는 거 많이 느끼실 거예요. 아마 이 연세가 드신 분들 같은 경우에는 기존의 내연기관차에 습관화되다 보니까 이 소음이나 진동 이거를 많이 느끼시고 또 안에 정숙성에 대한 부분들 관심이 있는 분들 굉장히 많을 겁니다. 또 일각에서는 매니아들 같은 경우에는 이 자동차를 즐길 때 특히 소음이 좀 어느 정도 있고 진동도 있으면서 운전 감각을 같이 느끼는 종합적인 이 감각으로 차를 운전하는 분들도 많을 것으로 보고 있습니다. 근데 최근에 한 5, 6년 사이에요 많이 등장한 것이 기존의 자동차에서 나는 소음에 대한 부정적인 시각이 커지면서 조용한 것을 지향한다고 말씀드릴 수가 있습니다. 이것이요 습관이 얼마큼 무서운지를 알 수 있겠죠. 예전만 하더라도 초기에 전기차가 보급이 될 때 주변에서 차가 오게 되면 골목길에서 보행자들 입장에서는 뒤에서 엔진 소리가 나면은 자연스럽게 한쪽으로 이 갓길 쪽으로 빠지면서 걸었던 기억나실 겁니다. 근데 최근에 하이브리드 자동차라든지 전기차가 보급이 되면서 아예 엔진 소리가 나지 않다 보니까 언제 차가 다가왔는지 모르다가 깜짝 놀라는 경우도 있고요. 피하지 않고 계속 그냥 이 일반 골목길을 걸어가는 경우도 많다고 볼 수가 있습니다. 실제로요 이런 부분들이 반복이 되다 보니까 일본에서 특히 10여 년 전부터 본격적으로 사고가 많이 발생을 했습니다. 특히 하이브리드 자동차는 마일드 하이브리드, 풀 하이브리드 등 기술적으로 여러 가지가 있지만은 도요타 프리우스를 기반으로 해서 풀 하이브리드 기술, 그러니까 저속으로 움직여서 4, 5km 정도는 배터리로 움직이는 전기차로 움직이는 것이죠. 이게 풀 하이브리드 기술인데요. 이 노하우가 가장 높은 것이 도요타를 비롯한 일본 차라고 볼 수가 있습니다. 이런 차가 10여 년 전부터 이 도쿄를 중심으로 해서 본격적으로 일본에 많이 보급이 되다 보니까 하이브리드 차가 일본에서는 주된 모델이 안착이 됐습니다. 이런 모델들 같은 경우에는 저속으로 이 모터를 움직이는 전기차로 운행이 될 때는 소음이 전혀 나지 않다 보니까 특히 우리나라와 틀리게 일본은 골목길 아마 아실 겁니다. 굉장히 좁은 골목이 많고 이런데 차가 많이 다니는 거 그러다 보니까 차고지 증명제도 있어서 이러한 좁은 골목에 불법으로 주차하는 경우는 한 대도 못 볼 정도로 주차 문화가 잘 돼 있는 국가 중에 하나가 일본이라고 볼 수가 있죠. 그래서 일본 같은 데서는 골목길 다니는 하이브리드 차의 무서움으로 인해서 접촉사고가 상당수가 많이 발생을 했습니다. 역시 우리나라도 접촉사고가 발생을 하기 시작을 했죠. 일본은 훨씬 더 빠르게 발생을 하다 보니까 일본 내에서 새로운 법규가 등장을 했습니다. 차가 소음이 전혀 안 생기면 안 된다라는 법규가 생기면서 지향성, 앞으로 전자음향을 만들어서 가속 페달의 속도에 따라서 이 소리가 더 크게 나오는 전자음향을 의무적으로 달게끔 바뀌었다는 거죠. 그러다 보니까 전기차인데도 불구하고 앞을 지향적으로 해서 각종 소리를 만들어서 이 보행자가 알아채고 옆으로 피할 수 있게끔 만드는 법안이 진행 중입니다. 국내에서도 이 법규가 만들어졌습니다. 따라서 지금 현재 보면은 오는 전기차의 소리가 윙 하면서 소리가 커지는 거 많이 느끼시죠? 그런 것들이 이제 소리가 예전에는 안 들리다가 최근에 많이 소리가 나오는 것이 바로 음향을 통해서 보행자가 옆으로 피할 수 있게끔 만들었다는 얘기죠. 그만큼 조용한 것이 이미 안착이 되기 시작했다는 겁니다. 이거는 보행자들이 느끼는 안착, 특히 무서움에 대한 정착 말고도 이 차를 운전하는 운전자 또는 탑승자들도 똑같은 문화가 확산되고 시작했다는 겁니다. 아까 초기에 말씀드린 대로 스포츠카라든지 각종 차를 운전하면서 소음과 진동, 운전 감각 이런 여러 가지를 복합적으로 운전을 즐기는 매니아들이 있는 반면에 최근에 들어와서는 실내의 정숙성을 강조를 하면서 클래식 음악을 편하게 듣고 또 외부의 소음을 차단하는 차단 기술이 종합적으로 가미되면서 실내의 정숙성이 강조되기 시작했다는 것이죠. 물론 포르쉐 타이칸 같은 이 전기차 스포츠카 같은 경우에는 매니아들이 실제로 차를 고속으로 달릴 때 소리가 전혀 들리지 않다 보니까 자동차의 운전 감각이 떨어지고 재미가 없다라는 걸 고려를 해서 실내에서 운전자들이 자동차의 소리를 중저음으로 해서 고성능으로 느낄 수 있는 전자음향을 놓아서 스위치를 통해서 이 듣기 싫을 때는 꺼버리고요. 듣고 싶을 때는 켜놓는
이러한 기능도 넣으면서 자동차의 미래 모빌리티가 변화되는 것도 최근에 어떤 자동차 생활이 크게 변화하는 하나의 특성이라고 볼 수가 있습니다. 그러다 보니까 최근에 자동차에 대한 부분들은 소음이 없는 것을 지향을 하고 또 일반 탑승자, 보행자, 운전자 모두가 무소음을 즐기는 문화가 안착이 됐다고 볼 수가 있습니다. 그만큼 소리가 적고 정적이 흐르는 이러한 상태를 즐긴다고 보고 있겠죠. 또 최근에 사회인들 보게 되면은 이 온통 이 주변의 사람과 같이 어울리고 또 이 군집 생활을 하다 보니까 이 소음이 없는 이 무서움에 대한 것들이 상당히 안정감에 중요하다고 판단을 해서 소리가 없는 것을 찾는 이런 경향도 늘어나는 것이 문화적 변화라고 볼 수가 있습니다. 자동차 실내에서 조용하게 얕은 클래식 음악이라든지 또 조용히 대화를 나눌 때 소음이 없는 엔진 소리가 전혀 들리지 않는 이런 것들을 즐기는 문화도 하나로 정착되고 있는 것이 최근의 자동차 문화의 흐름이라고 볼 수가 있습니다. 이 중에서 가장 대표적인 이동수단 중에서 문제가 되는 것이 바로 이륜차라고 볼 수가 있습니다. 이륜차는 자동차와 틀리게 엔진이라든지 이런 것들이 바깥으로 노출되다 보니까 소리가 그대로 전달이 됩니다. 특히 이 엔진에서 나오는 소리 자체가 머플러를 통해서 나오는데 자동차 같이 긴 머플러가 아니기 때문에요. 소음기가 붙어 있다 하더라도 소음이 상당히 크다고 볼 수가 있습니다. 특히 코로나로 인해서 2, 3년 동안 택배 배달 문화가 확산되고 음식 배달을 할 때 뭐 아파트 같은데 부다다 소리가 나면서 이륜차 소리가 굉장히 크게 들린다는 거 여러분들 느끼실 겁니다. 또 저녁 시간대 음식 배달이라든지 주택가에 오토바이가 배달 오토바이가 지나가게 되면 소음으로 인해서 눈살을 찌푸리는 경우 항상 느끼시는 사례라고 볼 수가 있습니다. 일반 자동차에 대한 규제보다도 이륜차에 대한 배출가스 기준도 아직은 덜하고요. 또 소음 기준도 약하다고 볼 수가 있습니다. 자동차에 비해서 훨씬 더 이륜차가 배출가스가 수배 많고 소리도 크다는 뜻을 가지고 있습니다. 말씀드린 대로 배달 문화가 확산이 되면서 이런 부작용이 상당히 커지다 보니까 어떤 지자체에서는요, 주택가 특히 아파트 단지에 몇 시 심야 시간 이후에는 배달 오토바이가 돌아가지 못하게끔 만드는 조례도 만든 이 지역 지자체도 등장을 하기 시작을 했습니다. 또 기존의 이륜차의 기준이 많이 낮다 보니까 특히 대한민국은 4, 50년 동안의 이륜차의 어떤 법규나 제도적 부분들이 가장 낙후되고 후진적인 국가라고 볼 수가 있습니다. 제가 이 시간을 통해서 여러분 이륜차에 대한 시스템 상당히 심각하다고 말씀을 드렸었죠. 제가 협회의 회장을 맡고 있으면서 이륜차 관련 세미나도 많이 주관을 했지만은요, 정부가 이런 부분에 이 고개를 돌리고 아예 소홀히 하다 보니까 이륜차는 또 선거철에 표도 못 듣죠. 그러다 보니까 이륜차 관련 제도 개선의 노력을 소홀히 했다는 것은 피할 수 없다고 볼 수가 있습니다. 그러다 보니까 이륜차의 관련 제도가 너무 엉망이라는 거죠. 사용신고 제도부터 시작을 해서 검사, 정비, 또 튜닝, 심지어는 보험이라든지 또는 렌트는 아예 없고요. 또 폐차는 아예 제도도 없습니다. 이런 전체적인 이륜차 전반적인 제도가 후진국효이고 불모지라고 볼 수가 있습니다. 그러다 보니까 관련 법규도 엉망이죠. 지금 말씀드린 소음에 대한 것들도 굉장히 낮은 기준이 4, 50년 전에 그대로 진행이 됐습니다. 일명 105dB 정도였었죠. 105dB이면요, 순간적으로 지나갈 때 소리가 굉장히 크게 들립니다. 특히 주변에 저녁 심야 시간대 주택가에서 조용한 상태에서 이 오토바이 한 대가 지나가게 되면 전체를 다 엉망으로 만들어 놓는 것이 바로 이륜차의 이 엔진 소음이라고 볼 수가 있습니다. 또 불법 이 부착물을 통해서 특히 머플러를 띈다든지 해가지고 이 부다다 소리가 너무 커서 눈살을 찌푸리는 정도가 아니라 거기다 배출가스도 굉장히 많이 배출되고 있죠. 이런 규제를 앞으로는 95dB, 10dB 정도를 낮춰서 좀 더 소음 규제를 강화하는 것이 최근에 한 흐름이라고 볼 수가 있습니다. 특히 이렇게 배출가스나 아니면은 소음 규제가 진행이 되더라도 결국은 이 운전하는 운전자의 운전 자세가 굉장히 중요함을 강조할 수가 있습니다. 95dB로 낮춘다 하더라도 이 기존의 오토바이는 소급 적용이 불가능하고요. 결국 운전자가 얼마큼 이 배려 안전을 통해서 특히 이제 야간 심야 시간대 운행을 좀 자제한다든지, 특히 이 고배기량 이륜차 매니아들 같은 경우에는 더더욱 조심해야 됩니다. 옛날만 하더라도 고배기량의 고급 모터사이클 3천, 4천만 원짜리 같은 경우에는 중저음에 의해서 뭐 남성의 가슴을 두들기는 뭐 중저음 소리 해가지고 여러 가지 뭐 선전도 많이 활용을 했었죠. 근데 그 소리를 요새는요, 소음으로 들립니다. 시끄럽다는 얘기죠. 특히 일요일 같은 경우에 이 고급 대배기량의 고급 모터사이클을 주택가에서 시동을 키는 순간에 그 중저음으로 인해서
모든 주택가가 다 진동을 해서 아침에 일찍 깨게 만든다는 거죠. 이거 보통 신뢰가 되는 거 아닙니다. 그래서 에티켓이 있는 이런 매니아들은요, 고급 모터사이클을 주택가에서 끌고 나갑니다. 그래서 큰 길가로 나가서 시동을 켜고, 그 다음에 한 바퀴 돈 다음에 집에 들어올 때도 미리 시동을 끄고 끌고 들어오는 이런 에티켓을 발휘하는 것, 역시 운전자의 선진운전 자세가 중요함을 강조할 수가 있습니다. 또 최근에 들어와서 이 이륜차 자체가 전기 이륜차로 많이 바뀌기 시작을 했습니다. 역시 소음이 전혀 들리질 않아서 훨씬 더 긍정적으로 볼 수가 있겠죠. 따라서 기존의 내연기관 이륜차 같은 경우에는 좀 더 운전자의 운전 자세, 또 법규 제도 강화, 또 기존의 내연기관차를 전기 이륜차로 바꾸는 이 정책적인 어떤 흐름, 이런 여러 가지가 어우러지면서 일반 자동차와 더불어서 소음을 없는 조용한 세상을 만드는데 기여할 것으로 좀 보고 있습니다. 모두 다 노력해야 한다는 것이죠. 이제는 자동차, 이륜차, 소음 모두 싫어합니다. 매니아들만 좋아한다는 거죠. 또 매니아들도 자연스럽게 정적을 즐기는 문화로 바뀌고 있다는 겁니다. 이륜차 고급 모터사이클의 소리, 중저음 굉장히 부정적으로 들리는 시대입니다. 모두 다 노력을 해야 된다는 거죠. 조용한 시대에 살고 있습니다. 앞으로 이러한 전기차를 기반으로 하는 미래 모빌리티가 크게 변모하면서 소리가 없는 세상이 펼쳐진다는 것도 하나의 흐름이니까요. 여러분들이 이런 부분에 대해서 자진해서 솔선수범하기도 하고 지켜주시는 모범을 보일 때라고 보고 있습니다. 고맙습니다.